정상이라는 거는 뭘 의미할까요? 어느 정도 소리를 들을 수 있어야지 우리가 정상이라고 할까요? 정상의 의미는 우리가 안녕하세요. 소리의원의 문경래 원장입니다. 오늘 시간에는 청력검사 결과 보는 방법에 대해서 설명을 해드리도록 하겠습니다. 이비인후과에 가서 청력을 체크하게 되면 제일 먼저 수능 청력 검사를 하게 됩니다. 수능 청력 검사를 하고 나면 환자분들은 이와 같은 청력 검사 그래프를 받아 보시게 될 거예요. 이거를 보시면은 그래서 내 청력이 어떻다는 건지, 좋다는 건지, 나쁘다는 건지, 또 나쁘다면 얼마나 나쁘다는 건지 잘 이해가 안 가실 것 같아서 오늘 한번 청력검사 결과를 보는 방법에 대해서 파헤쳐 보도록 하겠습니다. 지금 옆에 보시는 그래프는 수능 청력검사 결과고요. 빨간 색깔이 오른쪽, 파란 색깔이 왼쪽 검사 결과입니다. 그래프에서 보시면은 지금 그래프가 위쪽에 위치하고 있죠. 위쪽에 있을수록 작은 소리를 듣는다라고 생각하시면 됩니다. 그러면은 아래쪽에 있으면은 잘 안 들린다라고 생각하시면 되겠습니다. 귀의 특징 중에 하나는 우리가 시력은 색깔에 따라서 시력이 다르지 않습니다. 예를 들어서 내가 시력이 0.8인데 빨간색을 볼 때는 0.95, 검정색을 볼 때는 0.59 이러지는 않잖아요. 하지만 청력은 소리의 종류에 따라서 청력이 달라집니다. 예를 들어서 저음 쪽을 잘 듣는 사람이 있고 저음 쪽을 잘 듣는데 고음 쪽을 이제 못 듣는 사람도 있을 수 있는 거예요. 이 저음이냐 고음이냐는 주파수거든요. 그래서 소리의 주파수에 따라서 청력이 달라집니다. 다시 그래프를 보시면 오른쪽 이제 빨간 색깔 그래프에서도 왼쪽에 보면은 이제 125, 250 500 이런 식으로 숫자가 써 있죠. 이 숫자가 소리의 주파수를 의미합니다. 소리의 주파수는 작을수록, 즉 125Hz라고 하는 거는 저음 쪽을 말하고요. 거기서 점점 250, 500, 1K는 이제 1000을 의미하고 2K는 2000을 의미합니다. 그래서 K가 1000이니까요. 그래서 점점 오른쪽으로 갈수록 주파수가 높은 소리를 의미하는 것이 되겠습니다. 그러면 지금 환자분 요 옆에 있는 그래프 같은 경우에는 오른쪽, 왼쪽, 즉 빨간색, 파란색이 다 청력검사 결과가 위쪽에 있으니까 이제 잘 듣는 거고요. 저음 쪽도 고음 쪽도 다 정상 범위 안에 있다고 생각하시면 되겠습니다. 그럼 정상이라고 제가 지금 말씀드렸는데 정상이라는 거는 뭘 의미할까요? 어느 정도 소리를 들을 수 있어야지 우리가 정상이라고 할까요? 정상의 의미는 우리가 20dB로 기준을 삼고 있습니다. 그래서 20dB보다 작은 소리를 들을 수 있다면 우리는 청력이 정상이라고 합니다. 모든 주파수 영역대에서 20dB보다 작은 소리를 들을 때 우리가 정상 청력이라고 할 수 있겠습니다. 그래서 지금 검사 결과에서는 빨간 색깔인 우측도 파란 색깔인 좌측도 모든 주파수 대역에서 다 20dB보다 이내에 있으니까 정상이구나 하고 알 수 있는 것이죠. 그러면은 다음 검사 결과를 한번 보겠습니다. 이 청력 검사 결과를 보면 빨간 색깔인 오른쪽은 파란 색깔인 왼쪽에 비해서 그래프가 좀 아래에 있는 것을 알 수가 있죠. 이분은 파란 색깔 왼쪽은 청력이 정상인데 빨간 색깔인 오른쪽은 청력이 좀 안 좋구나 하는 걸 알 수 있습니다. 그럼 청력이 안 좋다면은 어느 정도로 안 좋은 걸까요? 이제 청력의 정도를 나타내는 것에도 그 단계가 있습니다. 제가 환자분들께 청력 검사 결과를 설명드릴 때 쓰는 종이를 가지고 나왔는데요. 이 종이에서 보시면은 위쪽에 있는 것들이 이제 숫자가 작죠. 밑으로 갈수록 숫자가 크고요. 작은 소리부터 점점점 큰 소리를 듣는 걸 의미합니다. 그래서 작은 소리를 들을 수 있으면 잘 듣는 거고 이렇게 소리를 크게 줘야지 듣는다고 하면은 잘 못 들으시는 거죠. 정상의 범위는 20dB를 기준으로 봅니다. 그래서 20dB보다 작은 소리를 들을 수 있다고 한다면 정상 청력이라고 하고요. 20dB보다 더 소리가 커져야지만 우리가 들을 수 있다라고 하면은 난청이라고 합니다. 이 난청의 정도가 또 있는데요. 단계가 경도 난청, 중도 난청, 중고도 난청, 고도 난청, 심도 난청이 있어요. 그래서 예를 들어서 환자분의 청력 검사를 했을 때 청력 검사 결과가 한 요쯤에서 나온다
한 50데시벨 정도 돼야지 소리를 듣는다라고 하면은 그런 분들은 우리가 중도 난청이 있다라고 평가를 하는 거고요. 어떤 환자분들은 100데시벨 정도로 큰 소리를 들려드려도 잘 못 알아들으시는 분들도 계십니다. 그런 경우를 우리가 심도 난청이라고 할 수 있습니다. 이 그래프에서 보시면은 우리가 왼쪽에 있는 거는 이제 저주파수가 되고요. 점점 이제 오른쪽에 있는 것들이 주파수가 높아지는 것을 의미합니다. 그래서 소리가 저음 쪽부터 중간 주파수, 아주 고주파수, 이 하는 낮은 음, 그리고 중간음, 삐 하는 높은 음이 되겠습니다. 그래서 낮은 음부터 높은 음까지의 청력을 이 그래프에다가 우리가 표현할 수 있는 것이죠. 네, 그럼 다음 그래프를 한번 봐볼까요? 이 청력 검사 결과는 환자분의 이제 검사 결과인데요. 우리가 보면은 이제 아까 잘 공부하신 분들은 바로 아실 수 있으실 거예요. 파란 색깔이 이제 왼쪽인데 파란 색깔은 정상 범위 안에 있죠. 그리고 빨간 색깔은 오른쪽인데 오른쪽은 왼쪽에 비해서 조금 그래프가 아래쪽에 있습니다. 즉 잘 못 들으신다는 의미죠. 그 각각의 이제 주파수별 청력을 저희가 밑에 평균으로 이제 표시를 하는데 지금 보시면은 오른쪽은 39데시벨이 되어야 들을 수 있다라는 것을 알 수 있습니다. 그러니까 39데시벨이면 경도 난청에 해당하니까 이 환자분은 좌측, 왼쪽은 정상, 우측, 오른쪽은 경도 난청이 있는 환자분이 되겠습니다. 그런데 이 그래프를 보시고 이제 특이한 점을 생각하신 분이 계실 거예요. 어떤 걸까요? 이 빨간 색깔 오른쪽 그래프를 보시면 우리가 아까 제가 실선을 기준으로 말씀을 드렸는데 그 실선 위에 보면은 디귿자 모양으로 된 표시가 보이시죠? 디귿자 모양으로 된 표시는 지금 거의 정상 범위 안에 있잖아요. 이 디귿자 모양은 무엇을 의미할까요? 이것은 바로 이 환자분의 달팽이관의 기능을 의미합니다. 이 환자분은 오른쪽이 좀 잘 안 들리시는데 달팽이관 기능은 좋은 거예요. 오른쪽이 청력은 잘 안 들리는데 달팽이관 기능은 좋다? 그러면 어디에 문제가 있어서 이분이 잘 안 들리시는 걸까요? 환자분은 달팽이관은 정상이지만 고막에 구멍이 뚫려 있어서 잘 안 들리시는 만성 중이염 환자분이셨습니다. 이런 분은 고막만 다시 잘 해주면은 소리를 다시 잘 들으실 수 있겠죠. 달팽이관은 정상이니까요. 우리가 잘 못 듣는다는 것은 소리 듣는 과정에 어딘가 문제가 있다는 이야기입니다. 소리는 바깥에서부터 소리가 들어와서 이렇게 고막 있는 데를 진동을 시키고 그 다음 그 진동이 소리 전달하는 뼈 3개, 추골, 심골, 등골을 진동을 시킨 다음에 그 소리가 이제 달팽이관으로 들어갑니다. 그럼 달팽이관이 진동을 하면서 그 진동 에너지가 전기 에너지로 바뀌어서 청신경을 따라서 뇌로 들어가서 듣는 게 우리가 듣는 과정입니다. 그렇다면 만약에 고막에 문제가 있어도 잘 안 들릴 것이고 소리 전달하는 뼈에 문제가 있어도 잘 안 들릴 것이고 달팽이관에 문제가 있어도 잘 안 들릴 것이고 청신경에 문제가 있어도 잘 안 들릴 것입니다. 그런데 우리가 검사에서는 고막이나 소리 전달하는 뼈에는 이상이 있지만 달팽이관에는 이상이 없는 경우는 아까 보신 그래프처럼 달팽이관 기능은 정상으로 나오고 실제 청력은 떨어지게 되는 것이죠. 다음 환자분 검사 결과를 한번 보겠습니다. 지금도 보면 빨간색은 이제 오른쪽, 파란색은 왼쪽입니다. 이게 빨간색이 오른쪽이고 파란색이 왼쪽이라는 거는 이제 전 세계적인 약속이에요. 그래서 저희 병원만 이렇게 쓰는 게 아니라 전 세계 모든 이비인후과에서 이렇게 표현을 합니다. 지금 검사하신 결과를 보면은 빨간 색깔인 오른쪽도 파란 색깔인 왼쪽도 좀 그래프가 아래에 있죠. 그 정도를 보시면은 저희가 이제 평균 내놓은 것이 이제 밑에 나오는데 오른쪽 같은 경우는 45데시벨, 왼쪽은 48데시벨이 되어야지 소리를 들을 수 있다는 것이니까 중도 난청에 속하게 됩니다. 그리고 아까 그래프하고는 달리 달팽이관 기능이 위에 따로 표시되어 있지 않죠. 그래서 이분은 달팽이관 기능이 떨어져서 그래서 생긴 난청이구나 하는 것을 알 수 있습니다. 즉 이분 같은 경우는 오른쪽과 왼쪽이 모두 청력이 비슷한 정도로 떨어져 있는 중도 난청, 그리고
달팽이관 문제 때문에 생긴 중도 난청이라고 할 수 있는 것이죠. 그럼 이런 환자분 같은 경우는 달팽이관 문제니까 우리가 수술로 치료할 수는 없고요. 이 환자분을 잘 듣게 해드리기 위해서는 보청기를 하면 됩니다. 보청기를 해서 청력이 좋아질 수 있거든요. 이 환자분이 보청기 했을 때 청력 검사 결과를 한번 제가 옆에다 표시를 해볼게요. 이분 같은 경우는 이제 그럼 보청기를 착용했을 때는 보청기는 aided니까 도움을 받았다라는 의미로 aided 해서 A로 표시를 하도록 되어 있습니다. 그래서 보시면 빨간 색깔인 오른쪽도 A는 더 위로 올라가 있고 파란 색깔인 왼쪽도 이제 A는 더 위로 올라가 있죠. 그래서 이분이 보청기를 안 했을 때의 청력과 보청기를 했을 때의 청력을 같은 그래프에다가 표시해 놓은 것이라고 보시면 되겠습니다. 이분 같은 경우는 보청기를 했을 때 효과가 좋다는 것을 알 수 있겠습니다. 보청기를 환자분들한테 권유하게 되면 외래에서 어떤 분들은 흔쾌히 보청기를 내가 할 생각이 있다고 하시는 분들도 계시지만 많은 분들이 나 보청기 하면 사람들한테 눈에 띌까 봐 걱정되고 보청기를 하는 게 너무 내가 나이가 들었다는 증거 같다, 하고 싶지 않다라고 말씀하시는 분들도 많이 계신데요. 사실 보청기는 그렇게 나쁜 애는 아닙니다. 잘 안 보이면 안경을 끼듯이 잘 안 들리면 보청기를 끼는 그런 보청기도 나를 도와주는 기계이거든요. 그리고 요즘에는 워낙 무선으로 되어 있는 뭐 아이폰, 뭐 아이팟, 갤럭시 버즈 뭐 이런 것들을 많이들 착용하시기 때문에 보청기가 그렇게 특이한 일도 아닙니다. 제가 사실은 지금 왼쪽 귀에다가 보청기를 하고 있어요. 잘 안 보이시죠? 제가 요즘에 한번 환자분들의 그 마음을 이해하기 위해서 또 저도 약간 왼쪽 청력이 조금 떨어져 있는 부분이 있어서 한번 보청기를 하고 지내보고 있는데요. 저는 왼쪽 귀 청력이 조금 안 좋아서 왼쪽 귀에다 보청기를 한번 착용해 보고 있습니다. 여기 보시면은 거의 잘 안 보이시죠? 이렇게 눈여겨보지 않으면은 사실은 잘 모릅니다. 그리고 최근에는 워낙에 뭐 보청기처럼 생기지가 않아서 그냥 또 아이폰을 끼고 있나 보다 뭐 이렇게 보는 사람들도 많거든요. 얼마 전에 이 상태로 제 친구들 모임을 갔는데 아무도 모르더라고요. 생각보다 사람들이 관심이 없더라고요. 어쨌든 이렇게 보청기가 요즘에는 거의 눈에 띄지 않는 모양으로도 많이 나와 있으니까 청력이 조금 떨어진다면 이제 경도 난청, 중도 난청, 중고도 난청 이렇게 청력이 좀 떨어지고 내가 수술을 해서 청력을 올릴 수 있는 상황이 아니라고 한다면 이제 달팽이관의 기능이 떨어져서 그런 것이니까 보청기의 도움을 받으시면 됩니다. 오늘 여기까지 청력 검사 결과 보는 법에 대해서 제가 간단하게 설명드렸습니다. 감사합니다.